No, lui sembra assomigliare a un altro americano che non si chiama la persona. Si chiama Bianca, ma appena ยะระนาเตยะอะเมสงยะระนาตังฆะอะเมสงยะระนายะระนาโรเมตตมปันเนตะกะวะสยาทะเกณฑ์เจสุศีญเพตโตมุโตเอกมหาบันฑิตะมุโกสยาโรพะยาจีอิญญันโตอายิมายุเอยโยเตเมนโนละสมโมยเวสิโกปุโสปุญโญมาละยะกะโรจายะกงโต ဘုဇဝန္တာတကေသာကာရဝကုသိုလ်ကံစေရဏံသာဓာပညာဝရိယတရားတို့ကြောင့်မဟုမသိအမြင်နေရဖြစ်သောနိဗ္ဗာန်သို့၎င်းဒုက္ခခသိယုံဉ္ဇဉ်ရာဖြစ်သောနိဗ္ဗာန်သို့၎င်း1500ကိလေသာအဘုဒ္ဓအလောက်တတ်တို့၏ ကင်းရာကုန်ရာချုပ်ရာငြိမ်းရာသိမ်းရာဖြစ်သောနိဗ္ဗာန်သို့၎င်းယောဂီသောရစဉ်အပေါင်းတို့၏ယနေ့ယခုလူတန်းရာသောဒါနာကောင်းမှုကုသိုလ်ကံစေရဏံစောင့်တရားသောသီလကောင်းမှုကုသိုလ်ကံစေရဏချင်းချံကြိုးကိုကြိုးစားပွားများအားထုတ်ရသော ဝိပဿနာဘာဝနာကုသိုလ်ဉာဏ်တို့သည်လျင်မြန်စွာမဲ့ဉာဏ်ကိုကျေစုပြု၍နိဗ္ဗာန်ကိုမျက်မှောက်ပြုလွယ်နိုင်ကြသည်ဖြစ်စေ။သာသနာနှင့်2559ခုကောဇာတကရေ1355ခု တပေါင်းလ3နှစ်နှစ်ရဲ့3လ2014တလင်းငွေနေ့နေ့လယ်ပိုင်းအခါကာလသမယနိုင်ဓမ္မမောင်ဓမ္မမိသားစုတို့နှင့်တကဝတရားကိုရှိခင်မြန်တို့တံပိုးထားရတရားနှင့်မွေ့လျောတရားနှင့်ပြောပိုက်ကြသောယောဂီသူတော်စင်အပေါင်းတို့စင်ရင်ကျင်းပါအပ်သောတနေ့တာတရားစခန်းပွဲမှာ တရားဝင်တရားအထုတ်ကြကုန်သောယောဂီသူတော်ရှင်အပေါင်းတို့အားမြတ်ဗုဒ္ဓအလိုတော်ကြကျေးဇူးတော်ရှင်အကမဟာပန္တိတမုဂုံဆရာတော်ဘုရားကြီးရဲ့ဥပနိဒယအတိုင်းယနေ့နေ့လယ်ပိုင်းမှာဘုန်းကြီးတို့ညာမီတွေ့မြင်ရာတွေ့ရာတရားရှာလို့တရားလေးတစ်ခုအမည်ထုတ်ပြီးတော့ ဟောပေးသွားမှာဖြစ်ပါလေ။ဘာတရားတဲ့တော့မြင်ရာတွေ့ရာတရားရှာတဲ့တရားဒေသနာတော်မြတ်ကိုမဟောကြမနာယူရသေးမေ။အစိမ့်တေရကုံမောင်းခါတိသုံးလောကထောတသဗ္ဗညုမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးအားနမောတတဖြင့်ညီညာဖြဖြရွယ်စွာပူဇော်ကြောကြပါအောင်စု။ နမောတတ္တဘဂဝါတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဘဂဝါတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဘဂဝါတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတ္တ
xiao zo Ta go gong pian Ye song na mo da Nya swa phaya go Ta bi do do di Yong ji da da Le song mo yue Shekho ba yi a shen phaya ဩဒုနာဒုနဥဒါတို့သည်မြတ်ဗုဒ္ဓအလိုတော်ကြောင့်ကျေးဇူးတော်ရှင်အက္ကမဟာပန္ဒိတမုဂုဆရာတော်ဘုရားကြီးရဲ့ဥပနိဒယတိုင်းဟောနာကြီးညိုကြမှာဖြစ်သောကြောင့်ဝိပဿနာအကျိုးပြလင်္ကာဆောင်ဖို့ဖြစ်တဲ့လက်ရှိခန္ဓာမတွေ့တာနဲ့ဆိုတဲ့လင်္ကာဆောင်ဖို့ဖြင့်ရွယ်စိုးပူဇော်ကြတော့ကြရအောင်လက်ရှိခန္ဓာမတွေ့တာနဲ့ นาลาบวะมะตองดาเวจองจาสวยเพียงวิภาตนาเลลาเจ็งเจ็งอาเสนกะเพียงจองมันมุโทติตุอะอายุมะลเวกะติเมอิ Mi swe lao ma ye go da to me ya phe en bong nan shin yue me ken tan de ti mye ne ao ma te ken ka pien sin tao xiao me ma piao ne shue bao yo si เตกานิเวอภิโมชะเมกินยะเลเกสะมะลยออะจังบอยฤตมัตโตเตสะเมเมยะอภวะอะสังธัมมะลอนตวนทุชอะลอก Na bhi yao yue, ma pao ma bhiang, to da ba se, e kan phe di, ma le vipata na a jo di. Ta ru, ta ru, ta ru. မိမိတို့ရဲ့ခန္ဓာအရိယာပုဂ္ဂိုလ်မြတ်တံမြင့်ထင်တဲ့အရိယာဘုဒ္ဓပြုပြင်ပြင်ဆင်ကြကုန်သည်ဖြစ်၍တရားတော်ရဲ့အဘောမှာအလေးကရုပြုကြခါတရားတော်ကိုကောင်းမွန်ယူသည်စွာနာယူနိုင်ကြပါပြီ။မြတ်စွာဘုရားရှင်ကိုရောမြတ်တတော်တင်ရှာရှိစဉ်ကာလတုန်းကဒုက္ခသမုဒယနိရောဓနှင့်မေဃတပြလေးသက်စာတရားဒေသနာတော်တို့ကို ဟောကြားတော်မူတဲ့အခါမှာတရားနာပရိသတ်တွေဖြစ်ကြကုန်သောဘိက္ခုဘိက္ခုနီဥပါဒကဥပါတိကပရိသတ်၄ပါးတို့သည်နာဂတရားနာဉာဏ်ကခန္ဓာလဲ့ပြီးတော့သစ္စာတရားတွေကိုနာယူကြတော့တရားတဲ့ဘွဲ့ပြီးတိုင်းပြီးတိုင်းမှာသောတာပန်သက္ကတာကံအနာကံယဟန္တာတဲ့အတိအသေးဖြစ်တော်မူခဲ့ကြတယ်ထိုနေ့သူစွာပဲဘုန်းကြီးတို့သူတော်ကောင်းတို့တို့လည်းပဲဒီကနေ့တရားဟောရခြင်းဒီဟုသောဓမ္မဒါနကုသို တရားနာရခြင်းဒီဟုသောဓမ္မသာဝနာကုသို့ဝေယဝဆာဆောင်ရွက်ရခြင်းဒီဟုသောဝေယဝဆာကုသို့တပိုင်းတနိုင်အပြင်တတ်စွမ်းတည်းရလူတန်းကြရသောဒါနကုသို့ဤကုသို့စေရနာတို့သည်ပြေစုံပံဘဝ၌တွေ့ကြုံအပ်သောဘေးအမျိုးမျိုးရံအသွဲသွဲအန္တရာယ်အပေါင်းတို့မှကင်းစွန်ကင်းစင်လွတ်မြောက်ကြကုန်သည်ဖြစ်၍ အားထုတ်ဆက်ဖြစ်သောဝိပဿနာဉာဏ်သည်ဩနာသည်ကင်းရဖြစ်သောနိဗ္ဗာန်ချမ်းသာကိုလွယ်လင့်တကူရောက်စေနိုင်သောရာစေနိုင်သောပါရမီမြောက်သောကုသိုလ်ကောင်းမှုအထောက်အပံ့တွေဖြစ်ပါစေလို့အာယုံပြုအဋိဌာန်တင်ပြီးတော့သစ္စာတရားတွေကိုဟောနာကြည်ညိုကြရအောင်ကဲဘုန်းကြီးတို့ဒီကနေ့သောတော်ကောင်းတို့ဓာတ်ထွေကိုကျေးဇူးပြုမဲ့တရားက မြင်ရတွေ့ရတရားရှာတဲ့ဘုန်းကြီးတို့သူတော်ကောင်းတို့တည်းနေကြတဲ့ဟောဒီ30တပ်ဘုံလောကကြီးထဲမှာအရာအလုံးသည်အိဋ္ဌာယုံနဲ့အနိဋ္ဌာယုံနဲ့နှစ်မျိုးရှိပါတယ်။
เอฏฐายုံเนอเนฏฐายုံเอฏฐายုံဆိုတာကကိုယ်လိုခြင်းနဲ့သက်ဆုံးမဲ့နေတယ်ဆိုလို့ရှိရဲ့အဲ့ဒါကိုเอฏฐายုံလို့ထင်ပြီးတော့ကိုယ်သဘောမကြဘဝင်မကြတာတွေတွေ့မဲ့ဆိုလို့ရှိရဲ့အဲ့ဒါအနေဋ္ဌာယုံနဲ့เอฏฐายုံဘောမှာလဲပဲသဘောကြမှုသဘောမကြမှုတွေမဖြစ်ဖဲနဲ့အနေဋ္ဌာယုံရဲ့အပေါ်မှာလဲပဲမကြည်မနှံ့မှုတွေမဖြစ်ဖဲနဲ့ เนี่ยด้วยยาโหตะชาลงไหนอ๋อจูซายะมะล่ะตะชาลงไหนอ๋อครับเอ้อนี่เราหอบพี่พ่อเจ้าตัวเราก็เนาะแต่ว่าดีกันนี่ยะนี่แหละขันธ์ดาดีขันธ์ดาเป็นนะบ้าครับเอ้ขันธ์ 5 บาเปล่าจิรอยู่เป็นขันธ์ดาเวรณะขันธ์ดาติญญะขันธ์ดาติงขาระขันธ์ดาเวญญาณะขันธ์ดาขันธ์ดาเป็นนะบ้าสิรอ แก่ขันธ์5บาสุดะดีขันธ์ฤติอติอติผู้นี้รอตรอกางโนมายะพี่รอมณีจะอูล่ะครับแก่อติอติยะท่าดากะตะชะละขันธ์5บาล่ะครับแก่ยะท่าเดขันธ์5บายีโกจี้ไล่เดอาจารย์ผู้นี้รอตรอกางโนเดถวยขันธ์ดาสุดะอะบองอสุขันธ์ยีโกยะเดนี้กะซะพี่รอมะโอยะราล่ะโอยะราล่ะ มนายะมาละนายะมาละมาเตยะมาละเตยะมาละมาละครับถ้าဆိုရင်ဘုန်းကြီးတို့သရတော်ကောင်းတို့ယထားတဲ့ခန္ဓာသည်โอဓာတ်တဲ့သဘောမရှိဘူးလားရှိပါရဲ့ခင်ဗျာနာဓာတ်တဲ့သဘောကမရှိဘူးလားရှိပါရဲ့ခင်ဗျာသေဓာတ်တဲ့သဘောကမရှိဘူးလားရှိပါရဲ့ခင်ဗျာโอဓာတ်တဲ့သဘောရှိတဲ့အတွက်ကြောင့်မโอมาละโอมาละ นาฎัตเตตะโบชื่อได้อัตตะจังมนามาละนามาละเตฎัตเตตะโบชื่อได้อัตตะจังมะเตยะมาละเตยะมาละเตยะมาละครับเพียงหอบีเตยะตะปวยลงพ่อนี้เนี่ยตะกะว่าตูรอก้องโนตะถวยอติอติยะทาได้ขันธ์หอดีขันธ์ที่โอฎัตเตขันธ์นาฎัตเตขันธ์เตฎัตเตขันธ์โลบะโลเว้เปียวๆอาลงเนาะปะไรตะฤดีโอจีนเนี่ยปกโกบาเยล่ะ นาจีนเนี่ยปกโกก็ปาเยล่ะครับเตจีนเนี่ยปกโกก็ชี้เยล่ะครับปะทุมาไม่โอจีนผู้เด้มนาจีนผู้เด้มะเตจีนผู้เด้ไม่โอจีนผู้สุดต่อแล้วเว้ไม่โอยะมาล่ะโอยะมาล่ะโอยะมาล่ะครับอาจารย์มโนไล่สู้จีอ่ะอ๋อไม่โอจีนหรอกไม่โอจีนหรอกงาก็สู้แล้วสู้ได้ไม่ยาม โอจายาอนัตตขันธาโกอนัตตขันธาโกดีมโอจีนผู้สอดแล้วเป็นโอเนยะเดโอเนยะเดสราดีโกปายลุล่ะไม่ปายลุล่ะไม่ปายครับมาปายในไอ้ตัวเจ้าไม่ปายในเตยาโกเปล่าเหมือนสอยินตะชาเตยาล่ะอนัตตเตยาล่ะอนัตตครับอาจารย์ไม่โอจีนลงงาก็สู้แล้วสู้ได้ไม่ยาโอจายา อนัตตขันธาโกถ้าဖြင့်ဒီခန္ဓာ5ပါးရည်ဒီโอဓာတ်တဲ့သဘောတွင်ရှိတာလားဆိုတော့နာဓာတ်တဲ့သဘောကိုမရှိဘူးလားရှိပါရဲ့ခင်ဗျာကဲနာမနာခြင်းပဲနဲ့နာနေရတယ်ဆိုကြဲကိုကကိုပိုင်လို့လားမပိုင်လို့လားမပိုင်ပါဘူးခင်ဗျာမပိုင်တာဒီတခြားလားအနတ္တလားအနတ္တပါဗျာဒါကြောင့်မလို့ဘုန်းကြီးတို့ပရိသတ်ရေတစ်ခါလောက်ဆိုကြည့်မယ်မနာခြင်းလုံးမနာခြင်းလုံးကိုကဆိုလဲ โซไดเมยาโซไดเมยานาจายานาจายาอนัตตขันธาโกอนัตตขันธาโกโหว่ามนาจินผู้เนาะโกเสชอบป้าတော့โยคะเวรณาတွင်เนี่ยมาတွေ့จินผู้เด้ดาใบแม้ขันธาရှိတော့မတွေ့ရမှာလားတွေ့ရမှာလားတွေ့ရမှာပါဗျာโกပိုင်လို့လားမပိုင်လို့လား ถ้าဆိုရင်ဟောဒီခန္ဓာကြီးမှာဘုန်းကြီးတို့ပြိတ္တာကြည့်မယ်ဆိုလို့ရှိရင်ယုတ်တရားနဲ့နန္တရားဘာတရားနဲ့ဘာတရားယုတ်တရားနဲ့ဘာတရားကဲယုတ်တရားကြည့်ပြန်တော့လဲပဲကိုယ်ပိုင်တဲ့သဘောရှိရလားရှိပါဘူးခင်ဗျာနန္တရားကြည့်တော့လဲပဲကိုယ်ပိုင်တဲ့သဘောမရှိဘူးတဲ့ဒါဖြင့်ယုတ်တရားဒီလဲပဲအနတ္တနန္တရားဒီလဲပဲ อนัตตาถ้าဖြင့်ဟောပြီဘုန်းကြီးတို့သရောကောင်းတို့อนัตตขันธาကိုကြီးကိုအတိအတိယထားကြတော့အဲ့ဒီอนัตตဆိုတဲ့သဘောတရားကြီးမှာ
ติฏฐะเตตะโบก็ไม่ใช่หูล่ะใช่ครับโกไปลุล่ะไม่ไปลุล่ะไม่ลุครับแก่เราจะไล่โซจิแม้แม้เตจินโลเตจินโลงาก็สุเลสุได้ไม่ยาไม่ยาเตจายาเตจายาอนัตตะขันธะโก ဒါဖြင့်ဘုန်းကြီးတို့သရောကောင်းတို့မှာရှိနေတာကခန္ဓာ၅ပါးအဲ့ဒီခန္ဓာ၅ပါးထဲမှာဩဓာတ်တဲ့သဘောလည်းပဲရှိနေတယ်နာဓာတ်တဲ့သဘောလည်းပဲရှိနေတယ်သေဓာတ်တဲ့သဘောလည်းပဲရှိနေတယ်ဆိုတော့ဒီဩဓာတ်တဲ့သဘောတွေနာဓာတ်တဲ့သဘောတွေသေဓာတ်တဲ့သဘောတွေဒီသူ့အလိုလိုဖြစ်ရတာလားဇာတိကြောင့်ဖြစ်ရတာလား ဒါဖြင့်ဇာတိပတိသန္တိနေရပြီဆိုတဲ့နေ့ကစပြီးတော့အဲ့ဒီခန္ဓာမရဘူးလားရတာလားမရပါဘူးဇာတိပတိသန္တိနေရတဲ့နေ့ကစပြီးတော့အနတ္တဆိုတဲ့ခန္ဓာကြီးနဲ့မနေရမှာလားနေရမှာလားမနေရပါဘူးအဲအနတ္တဆိုတဲ့ခန္ဓာကြီးနဲ့နေရတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဒီအိုမေနာမေသေမေတဲ့ခန္ဓာရတဲ့ပုဂ္ဂိုလ်တိုင်းပြောကြည့်ပါဦး โอเมนามะเตเมสรุปพ่อพี่รู้ตรอกางโลกะยะกุเตยะอมีเป้ท่าดากะบาเตยะเด้อเนี่ยตุ้ยยาเตยาชาเด้อโลกะจี้มาพ่อพี่รู้ปริตัยเตยาชาเด้อเตยาชุเด้อสรดาโกขันธาเด้มาเลยเว้จี้พี่รอชุเย็นยะตะแก่ตุตุระบาขันธาโกจี้พี่รอตันเวกะอยู่เย็นก็ไม่อยากล่ะครับตันเวกะอยู่ได้ยะตันเวกะชื่อมาเลยเว้วิปัตตนาลุเพ็ดเด้ တန်ဝေကညာမရင်တန်ရင်ဝိပဿနာကိုဆွဲဆွဲမြဲမြဲမလုပ်ဖြစ်ဘူးတန်ဝေကညာတွေမရင်တန်ရင်ဝိပဿနာကိုဆွဲဆွဲမြဲမြဲမလုပ်ဖြစ်ဘူးတဲ့တန်ဝေကညာရင်တန်ထားတဲ့ပုဂ္ဂိုလ်မှသာလျင်ဝိပဿနာတရားကိုဆွဲဆွဲမြဲမြဲလုပ်တယ်တဲ့ဘုန်းကြီးတို့ဗရိသတ်တန်ဝေကညာဆိုတာကတော့ကုကြည့်ပေါ့ဩဒတ်တဲ့သဘောရှိတော့ဩဩရတာပဲ နာတတ်တဲ့သဘောရှိတော့မှန်ပါပါဘုရားအဲ့ဒါတခြားယူရမှာလားတန်ဝေကယူရမှာလားမှန်ပါပါဘုရားသူတော်ဘာကိုကြည့်တော်လည်းပဲဦးနေတဲ့ပုဂ္ဂိုလ်တွေမတွေ့ဘူးလားမတွေ့ပါဘူးဗျာနာနေတဲ့ပုဂ္ဂိုလ်တွေကမတွေ့ဘူးလားမတွေ့ပါဘူးဗျာအဲ့ဒီပုဂ္ဂိုလ်တွေကကြည့်ပြီးတော့လည်းပဲတခြားယူရမှာလားတန်ဝေကယူရမှာလား အေးတန်ဝေကညံတာတွေမှန်စွာွယ်အတိမပွားနိုင်လို့တတိတရားမေလျက်တဖုံရွှေနေရဲ့ကုန်စင်တတိတရားတွေမေ့နေတာတဲ့ဘာတွေမေ့နေတော့တတိတရားတွေမေ့နေတာတတိကဘာတွေကိုမေ့နေတော့အိုခြင်းတရားတွေကိုမေ့နေတယ်နာခြင်းတရားတွေကို ແກ່ດາພຽງພຸ້ນຍີເດຕໍ່ກ້ານເດຕະຖືອາຍຸງກະເລຫຼັ້ນຫຼັ້ນປີ້ເດຢູ່ບໍນໍແກ່ມັນແນ່ປາຍແນ່ຍະຄຸແນ່ດອງມາເບຕະພຽພຽແນ່ພຸ້ນຍີເດບາໄດ້ໄດ້ອູມະລາບໍ່ລະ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 
ऐ रो ओना दे या बोंबा सुरा दी मैं मोजे या हो ये ला आजा मोलो ओ या मा ना ना या मा दे ओना दे या बोंबा गो मैं जाने दुखा वो ना अलो शांति के माताओंगा नहीं बना गो डेलां बोया चूसा बालो के माताओंगा नहीं बना गो डेलां बोया चूसा बालो खाना यारे बोगुड़ाई हारे भूमिरो बड़े दाये को खाना जीरो ले बे उड़ाते खाना ईशुरो डफी भी ने बाकी ला नारे डे खाना ईशुरो डफी भी ने बेरे डे खाना सुरो डफी भी ने दूरो बाप यो निराला गुरुई ला भूमिरो दूरो गानो डरे मिमी खाना का ले बे मिमी को नेसे ने म्यार बारे हो निरो तैयारे हो निरे तैयारे महो खाना का बालों दे तैयार हो रे खाना का
เตียฮ้อนี่ตอเลยเวไอ้ดิเตียฮ้อได้ขันธ์ดาเตียฮ้อเสียเนี่ยโกเนี่ยยันผิดเนี่ยฤาไม่ใช่หูล่ะใช่ครับเตียฮ้อเสียงก็ไม่ผู้จริงผู้ผู้ลาเปลี่ยนไปสรุปดีซะเป็งก็เลยไปผู้เว้ผู้ไหนล้นเนี่ยอ๋อพ่อพี่รู้บ่ได้ได้บาเนี่ยยันผิดเตียฮ้อเสียขันธ์ดาเนี่ยยันไม่ผิดหูล่ะเอ้เตียฮ้อเสียขันธ์ดาก็เปล่าเลยนี่ผู้นี่บ่รู้เว้ลาบ่ได้เรื่องโลทินทิน อาเชนได้เวียยาวเย็นเนาะซาดิสุราขานายาดาผิดเตะเจ้าสาราสุเรโอจินเตียลายเนาะสะเพ็งก็รอผิวมาเว้ยเฮ้ดางาเกษางาส่องยั่วถาขานาก็ไม่เปล่ากูล่ะเอ้ได้จังหมดเลยพ่อพี่รอบ่ได้ได้กูขันธ์ดาก็อาเชนได้อาเชนได้มิ้นได้มิ้นได้กูก็บ่เล่าเนิดเตียฮ้อเนิดเด้เอริฮ้อดาก็ฮ้อมาไม่ได้จักหูเนาะครับมาได้แล้วปกโกเนี่ยไม่ได้แล้วปกโกเป็นงาเมีย มาดีเรื่องพวกกูอ่ะมีอะไรเรื่องจะมาลุตั้งเวก้าเนียนดาด้วยมันสวากเวอดีมาบัวในโลโอยามานานายามาดีสุเรศีตาบดียารีโอเรื่องมันสวากเวอดีมาบัวในโลเรื่องอดีเดียมาบัวในมุสุกเรกว่าจะช้าไม่ใช่โลละแต่ที่ไม่ใช่โลละแต่ที่เดียไม่เลยเหตุผลส่วนนี้ยังคงเส้น แต่นี่เนี่ยแต่นี่เนี่ยเนี่ยกงกงน่ารักเลยเด็กขานาเยอโอเย่เดียกูเลยมาดีนาเย่เดียกูเลยมาเส้นเย่เดี๋ยวเย่เดียกูเลยแบบมรณะนู้ดตัดดีบ่าวนากรรมทั้งกูเลยมาสีพิ้งสุยเนาะพงศิโรบริได้ตันตรามาตชาเนี่ยเป็นเนียมาลาขานาเนี่ยเนียมาลาเกะขานาเนี่ยเนียเนี่ยปกุไรปกุไรที่พงศิโรบริได้มาโอเย่เลยเบ้มนาเย่เลยเบ้ ที่เราโอ้ดีอนาดีอะไรก็ลักษณะส่วนนี้ขานาโก้เวียนใส่บีโร่ไม่จี้เอาละจี้เอามาละเอ้ได้จังเมียด้วยอาเดียช้าสุราพงศิโรบริได้กูเนี่ยกูไปวงจีมากูเทอาเดจี้ยังบีโร่โอเนียเดียปกุเรไม่ใช่หรอเอ้ได้จังหมดเลยพงศิโรบริได้ลู่ด้วยกันเลยไปกูกูแต่ที่ตามวิกาวิทยาลัยมหัศลหอนี่ละ ข้อนี่เนาะถ้าพ่อยี่รบไปได้ธรรมันตรนังเกษามีสุรามณีกาเลยเป็นหุ่นเสียรอยหัวตัวเลยเทมาเล่นจะใส่จะได้ตาป้าว่าเลยเนาะเวบุเสียรอยเอ๋จะยี่ลามณีกาเนี่ยไม่งาหัวตัวอะไรที่ไปได้ที่ป่าเรมโหล่ะเอ้พ่อยี่รบลาบีรบมันน่าเลยอาบุสุรพ่อยี่รบไปได้ที่กันน่าเลยอาโรพ่อยี่รบลาบีรบอะไรเช่นนี้ลาบีรบยาสามะน่าอย่าละบ่ ฮอดวาร์เรมโหล่ะป้าฮอดวาร์ธรรมันตรนะกิสามีธรรมันตรนะกิสามีสุเรียห์ไอ้มาแต่มาเจียบยันเลยสุเรียตบอกว่าพี่ว่ามาตัวกูละเอ๊ะธรรมะสุเรียเตียห์พ่อยี่รบไปได้เอ๊ะมาแต่เจียบยันมาเลยเข้าไปปะโลเจียบยันเลยสุเรียพ่อยี่รบไปได้โอ้ดัดเด็กขานาจีดีโอ้ดัดเด็กตบอกว่าสิโลโอ้บยันนี่ละฮาเลเวตชาลาเตียละ เอออะไรเราไม่มีเนี่ยไม่มีเนี่ยป้าวงจีมาโอนี่เลยปกุเรก็ไม่ใช่หูละเอออะไรโอนี่เลยปกุเรก็ไม่มีหรอกไม่มีหรอกเลยก็ป้าเล่าเนี่ยเลยแต่ย่าหอนี่เลยตามเจ้ามาเลยพงศิโรบริได้ไล่โซจิเมลูโอจิกาเนี่ยเดมาพ่อบีอาดุยได้ดังเป็นโรดีเลย โจโลเวเพียงแม่ดมดาโซจิบาโอลูโอจิกาเนียลูโอจิกาเนียดมาพ่อบีอาดุยได้ดังเป็นรูฮาเลโจโลเว เทียนเย่เดมดาเอ๋ลูกยี่ก้าฮอนี่เลยเอ๋นี่โน่เด็กนี่โน่เงี้ยเงี้ยอย่างนี้โน่โน่เนี่ยเนี่ยพิวพิวพี่พี่ชี้จ้าเลยสูบีโร่ก็โก้โก้อัดเทียนมาจี้จ้าเลยเฮ้นี่โน่ย่าท่าเลยขันดาฮาปากขันดาอันนั้นดาขันดาปากขันดาโร่เกิดอะไรเนี่ยพงศิโรตุลาการโน่เด็กเงี้ยเวเร่ปกุรุยฮาเลเบ่ปากขันดาอาเตจี้จ้าเลยปกุรุยฮาเลเบ่ แค่พ่อยี่รถตัวก็รู้เดือดเลยอ่ะแต่จีด่ากันเนี่ยพี่รองเงี้ยล่ะเนี่ยปกติสุราชีเอล่ะเงี้ยยากันเนี่ยพี่รอง
จีละเดปกูฤาษีเด้พุ่นพี่รอบะไรตาเย40เด40ก็40เด40เนี่ยสรหอตะเพียๆตะเพียๆตะเพียๆเนี่ยเบโกหนีหนีตัวเราเปียเปียเสียกองเยล่ะครับๆไม่ก้องได้อูล่ะเปโกหนีเลย เออเปียวเสียกองเลยลงมาเลยเตียเนี่ยหนีท่าเราโอ้เตียရှိတယ်ပုံကိုဒီเตียမှာကိုเจ้าတယ်ဆိုတာဘာရှိလို့เจ้าတာเตียရှိတယ်ပုံကိုဒီเตียမှာเจ้าသေးရဲ့လားเจ้าပါဘုရားเตียရှိတယ်ပုံကိုဒီเตียမှာเจ้าသေးရဲ့လားเจ้าပါဘုရားမသိသေးပါဘူးเจ้าတယ်แท้ကပဲเปียวๆไม่เจ้าတယ်แท้ကပဲเปียวๆဘုန်းကြီးတို့ပြိဿာရေ มันได้ไหนได้บ่าวเตยบ่บ่าวจันเด้อโอ้ยจันเด้อกูก็อะไรบ่มาเทิงล่ะเทิงท่าล่ะกูป่ายแน่เตยาล่ะป่ายแน่เตยาล่ะอนัตตาเตยาล่ะเอ้ยถ้าจังพ่อพี่รอบ่ทายได้พ่อพี่อ่ะตะเช็ดๆลั้นๆจิเด้อโอ้ชีก็ตะกะไม้เด้อตลอดนี้พี่เตยาอย่าบ่ย่อดาบ่าบ่าเพ็ดดอก ตอนนี้พี่ดีแท้มาเราไม่พูดอีตั้งๆจิเหรอโหอตาโหกองสะเพ็งผิวๆเนี่ยอตาผิวๆเนี่ยเลยโหโมตะกามะอีเราไม่ตุ่ยอูยะเนี่ยยะทอดอีล่ะไม่ดีตะกามะอีตอเรโลเส้นชิมมนทาราคู่เราดีป่วยไม่ตุ่ยอูดีป่วยไม่ตุ่ยเราเหี่ยวต้องๆเราสิเออดาแลอาจารย์จูเลยดิบ่เนาะตะกาตะกามะสรแล้วเว้ยตะชาลาอนัตตะล่ะอนัตตะล่ะกูป่ายเนี่ยปริตถ์ห่มเยล่ะห่มครับตู้อศีลดีมาลามาบ่ อย่าอาลงดิบาบาเลยครับๆอ๋อถ้าไก่ไล่เห็นพ่อพี่รอปริตัยบายะตั้วไหนเนาะไม่ได้ครับอ๋อดีดกรรมนี้มะลายะมะลาไม่ลาหูวะสึกไม่ก้องผิดเลยเห็นพ่อพี่รอปริตัยเตียผิดมาลาไม่เตียผิดมาลาไม่ได้ครับเอ้อะนี่เราพ่อพี่รอปริตัยเตียชาเห็นเตียยะอ่องชาเด้ถูกต้องมะล่ะเปล่าจิบาโอ้เตียชาเห็น เตียย่าอ่องชาบ่ยี่รอปริตัยเตียเลชาเตียเลไม่อยากอูสุนอติสิไม่มีอูหอดเนาะบ่ยี่รอปริตัยเตชั่วอลุเตลุยะเดคะเลเดลุงเงินบองเงินเดจี้บ่อลุลุเตลุดอบ่ยี่รอปริตัยลากุญญ์ลาซาไม่อยากอูล่ะครับครับไอ้รอลาซาลุจินลุอลุลุถ่าบ่ฮู้ล่ะครับครับอย่าคู่แล้วแม่บ่ยี่รอปริตัยก็เตียลุจินลุเตียลุถ่าเตียลุยินรอเตีย ဒါဖြင့်တရားလုတ်ပါလေခဏတရားမရသေးဘူးဆိုတာဒီဘာဖြစ်နေလို့လူနေသေးလို့တဲ့ဘာဖြစ်နေလို့တော့လူနေသေးပါဗျာအားကြောင့်မလို့လူကိုကြည့်တယ်ခုပတ်ဝန်းကျင်မှာရှိတယ်နော်ဘုန်းကြီးတို့ဗရိသရေမရှိဘူးလားရှိတာလားရှိပါပါဗျာအေးအဲ့ဒီတော့ဒီနေရာမှာလည်းပဲဘုန်းကြီးတို့ဗရိသရေကြည့်ဩမိဘနဲ့ပါသမီးဆရာနဲ့တပည့် มีบาเนี่ยตาตะมีတွေကလည်းပဲမိဘတွေရဲ့အပေါ်မှာယေရှုဂါရဝတရားတွေကိုမရှိအောင်လားရှိရမှာလားရှိရပါပါဘုရားအော်ငါမိဘတွေအပေါ်မှာနှုတ်လန်တို့ပြောဆိုငါကျွေးမွေးထားရတာပဲလို့ဘယ်လိုပဲသူ့ကိုယ်သူအထင်ကြီးကြီးဘုန်းကြီးတို့ပါရိသရဲ့ဘဝလည်းနှလုံးပေါင်းလည်းတက်ကဝါဘတော်ကစီနဲ့နဲ့လူဖြစ်အောင်ကျွေးမွေးခဲ့တာဘယ်သူတော့ဗျာမိဘပါပါဘုရားအေးအဲ့ဒါဘုန်းကြီးတို့ပါရိသရဲ့ရန်တိုက
बेबा का काम आले दास हो यंती लालों में तो वो कौन है मतलब पुण्य रो बड़े दाये ए ऐडी रो हो भी पुण्य रो बड़े दाये ना शो जारो मीबा ये जीसू दिया को नाम ले रो मीबा रे ने असिन ते आ मनेरा भू मनेरा रे खा जारो बाकी लाले सुरा पुण्य रो बड़े दाये तांवे का युद्धा लुला में युद्धा लुला के मिया तू या ते या शालु ब्योरा भी नो ओ गरु अमे ओयी गरु अफे ओयी को गरु आदिलो जाऊं थू थाई गरु अते चीला यें ले बे तू निरे अजू मैं बे उला बे माला ऐरा अते तारे का ले देखो फोन ये रो बारे ताये दसे डरे ता ले बो आयों ले बियोजी मीबा शेरे केमों दे मा मीबा शेरे अमे ओयी अफे ओयी रे अफे ओयी शेरे फोन ये रो बारे ता शिरे खा जा रो यौख मा सुई माने का मटे हु
มาด้วยเราช่วยมาเราดูกันนี่พี่รอเข้มงวดเยอะเลยพ่อยี่เราบริได้ยินเนี่ยพี่ก็อันนี้ทางซาตานปัญญาบามาไม่เส้นยิ้มปัญญาเยอะหรอกยอกยาสุดหรอกยงนะบ่ยงละยงละล่ะที่บริได้ก็เยอะพ่อยี่พ่อยี่เยอะเลยซาจังเนี่ยหาเยอะละยงเนี่ยข้าจ้าเราพ่อยี่เราบริได้ยินอะไรกูอยากพักเงินบ่เลยไม่ใช่ไม่มีเนี่ยปกูยี่ก็พ่อยี่เราบริได้เลยบ่เด้ แล้วบ่เด้นพี่เราพ่อยี่เราไปได้ยังตู้เย่ตาลีเล่บาร์เร่เล่บ่มาเนาะตู้เล่บาร์เร่สำหรับพ่อยี่เราไปได้ยังเพย์ตาเย่จะน้อยบ่ต้องอยากพ่อยี่เราไปได้เล่ก็เลยมองวีโรตัวโตเลยยาวโตจริงเลยจริงดูเลยดูเลยข้าจ้าเราตาลูกเด็กบอกว่าไม่เลยเพย์ที่จริงบาร์ลูกมาลูกเล่ตาเย่พ่อหมิ่วมาลูก ป้าพี่เราเหนียวทะเลอาจจะจีโร่ที่เราไปเลยเลยพี่ไล่ถ้าบ่อ๋ออาจจะจีโร่สุดหรอทะเลก็อ๋ออาจจะจีเองที่เราเหนียวว่าเราบ่ไอ้ร้านเนี่ยเพลย์เราดูว่าจีนดูโลโม่เลยโม่อย่าเป้าพี่อะไรเบี้ยชาทารอตาเราเดี๋ยวปกูก็ไอ้ที่จีนเบี้ยนาเลยมาพ่อยี่เราไปได้ยังเป้าพี่มันนั่นแต่ไหนเนี่ยดูเลยทับบีโร่เฮ้ยงั้นถ้าบาลูนี่เราเลยล้านเลยสุดหรอบาลูนี่เราเลยที่เราไม่รอจะนอนเลยจีนดูนี่เลย อาเด็กอาตาบาลูมลูเล็กว่าสุดหรออภัยอาเด็กจีลายเย็นเลยเว้ยมิวยาอังลูเด้อะไรหรอภัยอาเด็กจีลายเย็นเลยเว้ยมิวยาอังลูสุดหรอพ่อยี่เราไปได้ยังไอริมาไปยาตัวเราตามเวก้ายาตัวเราโอ้ง่ายอภัยอ่ะพ่อมาง่ายที่เราพี่มาจุลมีอะไรไม่สุยง่ายตัดดีเลยเว้ย งาบอมาที่เราพี่มาจุลมาเบ้ถ้าส่วนงาที่อากูดูกันยี่กูมาเล่าเรื่องมุกพี่เชียร์พี่เป็นสิ่งเราสวีโรพี่ก็เลยบอกเดนพี่ก็เองก็บาปีตัวเราพี่ขอตัวเร่เร่เอร่าบ้านยานอเอร่าประชาสิลากูจินสาสิลา ถ้าจะมองเราไม่บาดเลยเอ๋บอกมาพ่อยี่เราตัวเราก็โน้ตเดรกันดีเราเบียดท่าจะไม่สโลชีเองไม่บาดก็โอ้พี่อาจารย์สาวเอ๋ตาวยาดีเนี่ยนี่พี่เราอะไรกันรูปยูพี่เรามาท่าจะบุสโลชีเองกูเอ๋ตาแต่มีเรื่องอะไรจีลาเรียกข้ามากูทุนนี้ดูสาวเป็นมาท่าอุลาท่ามาละเอ๋อะไรเราพ่อยี่เราไปได้ยังไม่บาดเลยตาแต่มีเลยเว้ยทุนนี้ดูสาวเป็นจีบีเราเองจะใช้อยู่ยามาละตาเวก้าอยู่ยามาละ ตามเวก้าเนี่ยหนูอยากเนี่ยได้แต่ใช้ยาได้แล้วแต่ยาได้แล้วเอ้อแต่ยาตีลูกเส้นยังไงนะเบียบาดีลูกอาจารย์บอกว่าพ่อยี่เราไปได้ยังพี่เอาแม่ส่วนยังเนาะที่เนี่ยมาอีเมตามาอายาเจริบก็รู้ยี่เรื่อยๆสุรมีบาอายุเรื่อยๆไปชี้ยาได้เนาะอ๋อมีบาอายุเรื่อยๆข้าจารักกูว่าเนี่ยพี่เราพ่อยี่เราไปได้ยังกูว่า เนี่ยทั้งเงี้ยเลยไปปีราเจมาชิบูอายุที่อะไรก็รู้ว่าเลยปีราเจมาชิบูสุดเลยข้าจารักกูจารักเลยไปทุนนี้ดูดอกเป็นมาพี่ฟูลาพี่ไหนน่าละอ๋อราเจย์กูเทอดาจีเลยปกูเรอูเรปกูเรดุยเลยข้าจารักอ๋อจีซันตัวกูตัวเราว่าไปพงยีโรไปได้ยังอายุริโกมาได้ไหนเราอูเรเดียทายบีโรเดียพี่โลทายยีเรามาพงยีโรไปได้ยังไอ้เมียงตาเป้าเลยบีเดบ้านานุ ไอ้เมียงตาบลูมีโรเอ๋ด่าตาเนี่ยจะมาพูดละอาจจะจีลายเนาะพ่อยี่โรไปได้ยังบาตาเป้าลาโรเอ๋ทุนนี้ดูซาเวพ่อยี่โรตัวเราก็โดนจะถุยเลยแบบแต่เนี่ยใจมาโอ้ยมาละโอ้ยมาละโอ้ที่บอกกูเลยโอ้เลยข้าจะมาแต่ยังอาทุกอย่างเลยส่วนนี้เนาะแกงอะไรแบบบาเชลาโรเมียงอะไรแบบมวยลาโรเพื่อจะอยากตุกมีอะไรไทยเนาะไทยยาเลยเฮ้ ไม่ยากในตัวงูรู้ว่าเราเงี้ยเงี้ยเว้ยเว้ยเนี่ยตัวเราเว้ยเอาดิมันนี่เป็นเนี่ยแต่ยากูจูซาบีโรชาเมฮ่าส่วนพงยีโรบริได้แต่ยากไม่ยากในมูลายยากในนั่นละเอ้ยแต่ยากมาเลยพงยีโรบริได้เลยลูโอจิกาเลยเว้ยกูตัวใดตัวใดแต่ชาลุยฮอนในนั่นละแต่ยากลุยฮอนในนั่นละเอ้ยฮอนในนั่นแต่ยากูกูอันนั้นแต่ข้าจารักกูอันตัวนี้บีโรแต่ยากไม่ยากมูลายยากมาละ แกดาเพียงเห็นลูกจีเนี่ยด้วยเพียงดอกเล็บเอ๋ยแต่ยาอย่าดาเบ้เดี๋ยวจีซังอู้ดาเดี๋ยวต้องบอกสิลูอู้จาดาเบ้ตัวเล็บเอ๋ยอู้เจมามโหงาเล็บเอ๋ยอู้เจนามโหง
ถ้าไม่ขานาชิรอกูไปเนี่ยเตยาลาไม่ไปเนี่ยเตยาลาไม่ไปเนี่ยเอ้าโหจิปิรอพ่อยิรอปริตตะก็มีด้วยอะไรตะโพเตยาเลยตั้งวีก็อยู่เย็นเตยาไม่ย่าနိုင်มุล่ะย่าနိုင်ล่ะแกโหตรงอ่ะสอยพ่อยิรอปริตตะเยเสียรออีดิเลยหนุยอูกาลามาเลยอยู่จ้ะรอตะยกกะเลดิจุยรอพ่อยิรอปริตตะเย อะไรตะยกคลีริโกจีปิเรขะจะตั้งเวกะญาณเวยาจาราตะเวกะญาณเอ้เอ้อล่ะเลยเวพ่อยิรอปริตตะเยอยู่ด้านมายะมาเนาะมาเลยไม่อยู่ได้เนาะอเปมอจีปิรออยกะแลจุยเวจุยไหนล้นเลยส่วนเนาะพ่อยิรอปริตตะเยอยู่ด้านถาละไม่อยู่ด้านถาละตาเพียงพ่อยิรอปริตตะเยตะยกคลีริมีเพียงโอจุยจะปิรอตะกาละมีขะเปียนเนาะเลยเวอนัตตชะเตยาละอนัตตะเตยาละ มีไหนตุ้ยไหนโหพ่อยิรอปริตตะเยอยู่แท้มั้ยส่วนตะชายล่ะตะยาฤอยู่เว้ยล่ะตะยาฤอยู่เว้ยเนาะพ่อยิรอปริตตะเยแกอมาดีซีทัวมะล่ะบัสกาซีทัวมะล่ะตะซีซีทัวมะล่ะตะซีตะมาจาเปียนเนาะแล้วพ่อยิรอปริตตะเยกูก็ไม่ပြောซะไม่สู้ได้တော့ตรุเล็งญาแห่บไปขอเล่นเนาะกูไล่อ่ะอ๋อตูวีตะมาล้อบะเว้ยตูดิโลเลุเตะลงงาดิโลไม่เลุออกงาดิเม้ตะชายย่าล่ะตะยาย่าล่ะแกตะคาตะเลยพ่อยิรอปริตตะเยละดิနိုင်ငံมาเนี่ยဆ
ตัวนี้ล่ะยาตะจี้ได้ปกติก็นี่พี่รอผู้ว่านี่พี่มัดตะคลิยาโหลงเหเรปกติอ่ะหมุดตะคลิไทยพี่รอพ้งเล่ตะลงเนี่ยซ่อโหลอ๋อพ่อพี่รอปริตานี่ยาไปไล่กูโตไม่ยาနိုင်มุล่ะครับๆเอ้ยเดี๋ยวนี้ยาไปไล่กูโตยามาบาล่ะโหลไม่ติดรู้สรดาติชาไม่ติดโหลล่ะตะยาไม่ติดโหลล่ะไม่ติดโหลครับๆพ่อพี่รอปริตากะเบ่แท้ๆกะ เอออเกยวิตากูเนี่ยไอ้หลุซုံมีဆိုရင်ဘုန်းကြီးတို့ပြိဿာဘာမှကိုယ်အတွက်မပင်မမှုတော့မပင်မမ်းမဲ့နဲ့ရသွားတဲ့ကုသို့ဘုန်းကြီးတို့ပြိဿာနေရာလေးဖယ်ပေးလိုက်အော်သူ့ကိုနေရာထိုင်ခွင့်လေးကိုလှူတန်းခွင့်မရဘူးလားရပါပါဘုရားအေးအဲ့ဒီလိုလှူတန်းတဲ့ပုဂ္ဂိုလ်ဟာတဲ့ဖြစ်လျာဘဝမှာဘုန်းကြီးတို့ပြိဿာရဲ့အိမ်ဆိုရင်လည်းပဲအစင်သင့်နေရတတ်တယ်တဲ့အကြောင်းဘုန်းကြီးဖြစ်
ลูกไล่ซ้ํามาพ่อพี่รู้ปริตากุตุไม่อยากล่ะอยากล่ะไม่อยากเลยหลุดั้งไว้อยากเด้สรว่าโกฏะอัตตจี้ได้ปกโกฤาโกฏะบาได้รออหลุกันปกโกฤาเว้ยเปียอัตตจี้ได้ปกโกฤาที่โกฏะบาได้รออยากเว้ยเอ้เอ้อล่ะจ้ะพ่อพี่รู้ปริตาเยโอได้ปกโกฤาตุ้ยรอแล้วเปตังเวก็ญาญเม็ดลงฤาเนี่ยจี้พี่รอตะกาละตูรุฤาโอตะแก้ตูงาแล้วเปอฉิ่งดาเย็นรออูยามาเว้ยหลุไม่สิญญาล่ะสิญญามาล่ะ แกนอกแต่กะบ้องยิรบริตาเยชื่อเสร็จตัวรออูพี่รอมนายะมาล่ะนายะมาล่ะมนายะมาล่ะเอ้อจิตสรเช่นปกโกเสียรพระยิอ่ะฮ้อท่าได้เตียตะคูชื่อเลยบ้องยิรบริตาเยไอ้นี่รอมิ้นรู้ดิเตะตองลงก็รอลูบวะลูช้างตานะบวะนะช้างตาโหลไม่ตองละตองน่ะล่ะครับผมยิรบริตาดิเลยไปหลุดั้นพี่เห็นเนาะไม่ตองละตองน่ะล่ะครับผมตองลงก็รอลูบวะลูช้างตานะบวะนะช้างตาเปญมาบวะเปญมาช้างตา มาดาวน์ละดาวน์ละดาวน์เมย์เมย์อะไรเนี่ยนอกจากช้างตายเนี่ยนอกจากบาลีด้วยบาร์โอโอเจนเซียร์ดีนาเจนเซียร์ดีเตเจนเซียร์ดีมาลาวละลามาละเอ้ยยังคุ้นเลยไหมพ่อยี่รบอะไรได้โอบีเอ็นนายาเมย์ดินอนาโยกาสวยกันบีรบพ่อยี่รบอะไรได้โยกาวุฒนาเย่ในเซชันเบรดิโกขันยาเด็กปกุริโกมาด้วยอุลาด้วยด่าละ เฮ้ยอะไรลูกพ่อเรียกด้วยยันรอเลยเว้ยมีมีกาตังเว้ยก็มีเล่าเนี่ยจีบยันรอแต่ชาชีลูลาขานาชีลูลาขานาชีลูลาโอ้จีจันที่บอกว่าขานาชีรอนาเรบีเนจงด้วยเนียบีงาดูเลยเว้ยแต่เนียจ่ายเนาะอาตัดจีลายยังคู่เลยเว้ยจงยามาเว้ยบ้านเนี่ยจงยามารอนาเรบีเนจงยามาเว้ย ถ้าอย่างนั้นน่าจะเป็นไม่อยากเข้ามาเราดีไม่เข้าแล้วเว้ยว่าชาบีรอดชาเลวยามาลาเตียเลวยามาลาเกิดเตียเลวยามาเนาะเอ็งเอาเด็กกับพ่อยี่รอดไปได้มาเตียจีนตะโบกมาชีวลาชีราลาเกิดเตียจีนตะโบดีชีนีราพี่เดียร์จะพ่อยี่รอดตัวก้อนเราจะเรียกอาเตมาอูเกมาบาอูอังเลวยามะเอ็งเอาเลวยามาเกี่ยงอูอังเลวยามะสุดาบาเจ้าเงี้ยอูอังเลวยามารอ ก็ยังอ้วนเลยอะแม่สุดาบาเจ้าเนี่ยอ้วนเลยอะมารู้สุดาเนี่ยดีตาเลยเตจินเตียโกตาไหนเนี่ยเดี๋ยวจีบเอา
Dabi Boyero Bareda, a candiari, Zandiari, the Jin Diago, Dana Yella. Okay, Madonna in Abjad, the Jin Diago, Tasi, Pippin, Nina, the Badu Valle. Okay, Yam Jede, a Raja Boyero Bareda, Ade Maugema, Bau, and Loyame. Okay, Yamu, and Loyame, Soloshi, and Boyero Bareda, Hori, Yatare, Kana, Bujidi, the Shah, the Yala, and Nada, the Yala. ကဲပထမတပိုက်ကိုပြန်ပြီးတော့ရှုံးမယ်ဆိုရင်အနတ္တသဘောမှာဥဒတ္တသဘောကမရှိဘူးလားရှိပါရဲ့နာတ္တသဘောကမရှိဘူးလားရှိပါရဲ့ဥဒတ္တသဘောရှိတဲ့ကြောင့်ဥတဲ့ခန္ဓာဥတဲ့ပုဂ္ဂိုလ်တွေတွေ့ရောလဲပဲကိုယ်ကတန်ဝေကညာမယူရဘူးလားမှန်ပါဗျာနားတဲ့ပုဂ္ဂိုလ်တွေတွေ့ရောလဲပဲတန်ဝေကညာမယူရဘူးလားမှန်ပါဗျာဒါပြည့်ရင်သူတို့ဘာဥရာတွေနာရာတွေ သေးတာတွေတွေ့ပြီဆိုတော့တန်ဝေကညာမရဘူးလားရတာလားမရပါဘူးခင်ဗျာအဲတန်ဝေကညာရပြီဆိုတဲ့အခါကျတော့ဩကြည်စမ်းခန္ဓာရှိရင်ခန္ဓာရဲ့လမ်းစဉ်တိုင်းဦးရမဟဲ့နာရမဟဲ့သိရမဟဲ့ဒါကြောင့်မလို့ငါဒီမအိုခင်မှာမေခင်လမ်းခွဲကိုရှာမှဖြစ်မယ်မနာခင်မှာမေခင်လမ်းခွဲကိုရှာမှဖြစ်မယ်မသေးခင်မှာမေခင်လမ်းခွဲကိုရှာမှဖြစ်မယ်ဆိုပြီးတော့စူးစမ်းပြီးတော့မရှာဘူးလားရှာရမှာလား ဒါဖြင့်ဟုတ်ပြီဘုန်းကြီးတို့ပရိသတ်ဒီအိုဓာတ်တဲ့သဘောတွေနာဓာတ်တဲ့သဘောတွေသိဓာတ်တဲ့သဘောတွေဒီတဓာတ်တဲ့သဘောတွေတခြားလားခန္ဓာလားခန္ဓာပါဘုရားအဲ့ဒီခန္ဓာတွေဘာသဘောရှိအနတ္တသဘောရှိဘာသဘောရှိပါလဲအနတ္တဆိုတာဒီကိုယ်ပိုင်တဲ့တရားလားမပိုင်တဲ့တရားလားမပိုင်တဲ့တရားအနတ္တသဘောတရားကြီးဖြစ်နေကြအဲ့ဒီအနတ္တရှုပ်ရှင်နေဆိုလို့ရှိရင် မြင်သမျှတွေ့သမျှအာယုန်တွေရဲ့အပေါ်မှာတရားရှုရမယ်တဲ့ပြောကြည့်ပါဦးမြင်သမျှတွေ့သမျှအာယုန်တွေရဲ့အပေါ်မှာဘာတရားရှုရမယ်အဲ့တော့ရှုတဲ့အခါမှာလည်းပဲဘုန်းကြီးတို့ပရိသတ်ရဲ့ဉာဏ်မှုရဲ့မဉာဏ်မှုရဲ့လို့နှစ်မျိုးမရှိဘူးလားရှိပါပါဘုရားဒါဖြင့်ရင်မြင်သမျှတွေ့သမျှအာယုန်တွေမှာဉာဏ်နေရင်လည်းပဲဖြစ်ဖြစ်ရှုရမှာပေါ့ဟုတ်ပြီနော် မြင်သမျှတွေ့သမျှအာယုန်တွေပေါ်မှာဉာဏ်နေရင်လည်းပဲဖြစ်ဖြစ်ရှုရမှာပဲကဲဒါဖြင့်ဟုတ်ပြီဘုန်းကြီးတို့ပရိသတ်ကပဋိစ္စသမုပ္ပါဒ်နဲ့ဆက်ဟပ်ပြီးတော့ကြည့်လိုက်တဲ့အခါကျတော့ဘုန်းကြီးတို့သူတော်ကောင်းတို့အနတ္တအနတ္တလို့ပြောနေတဲ့ခန္ဓာပြီးပဋိစ္စသမုပ္ပါဒ်အကွက်အချင်းကြည့်မယ်ဆိုရင်၄ခွက်ရှိတယ်ပါဘယ်အကွက်ထဲမှာတော့ဖြစ်ဖြစ်ပါဘုရားနဲ့အကွက်ထဲမှာ
วิญญาณายุตละยะระนะผัสสะเวทนาสุเรขันธ์5บาจิติโกปัยเนี่ยเตียลาไม่ปัยเนี่ยเตียลาไม่ปัยเนี่ยครับอะนี่ไม่ปัยเนี่ยขันธ์5นี้เนี่ยพ่อพี่เราปริตัยจิไล่ได้อาการจ้ะเราญิสิงเนี่ยอเส้นเนี่ยสุ้งเนี่ยอาการจ้ะเราพ่อพี่เราปริตัยญีนตะเหมตุ้ยตะเหมนี่ตะบ่จะเสียดีก็ไม่ใช่อูล่ะสิล่ะ ว่าตะคู่เราจองญาตะคู่เราสิเลยมีตะเหมตุ้ยตะเหมอาลุตบอจาดาเว้บ่เด้เฮาได้บ่ล่ะบ่าได้เนาะมีตะเหมตุ้ยตะเหมอาลุตบอจาเข้าบ่าได้พ่อพี่เราปริตัยมีตะเหมตุ้ยตะเหมอาลุตบอจาดาเว้บ่เข้าได้บ่ล่ะแกเปล่าจิซอมีตะเหมตุ้ยตะเหมอาลุตบอจาดาเว้บ่ดาบ่าโร ดาเว้เปลี่ยนยามมาเว้ตบอจาเนี่ยตะชายามมาล่ะทุกข์ยามมาล่ะตบอจาเนี่ยตะชาลงมาล่ะตะยาลงมาล่ะตะยาลงมาปกโกนี่ผิดเด้อะเจ้าพ่อพี่เราปริตตะก็แกมีตะเหมตุ้ยตะเหมนี่ก็ตบอจาดาดิลาลุสิยินเลยเว้เอ้อล่ะก็ตะชาลงยามมาล่ะผิดๆชุยามมาล่ะแกผิดๆไม่ชุไหนได้อาการก็แกมีตะเหมตุ้ยตะเหมอายุนี่โหเด้ตบอจาเลยสุยินเนาะพ่อพี่เราปริตตะเยตะชาลามาล่ะตะนาลามาล่ะ แกดาเพียงพ่อพี่เราปริตัยสัจจิได้อาการว่าเวรณาอเปสยาตัณหาอเปสยาโอภาธานะอเปสยากามภาวะอเปสยาสาติอเปสยาสรามรณะปฏิสัทธมุปบาทไม่สึกไม่สึกละสึกตัวล่ะไม่เลวล่ะเลวตัวล่ะปฏิสัทธมุปบาทบ่จ้องเลยอ่ะเราสู้ยินตะเหมตุ้ยตะเหมเยอปอมาเตียชุโลล่ะไม่ชุโลล่ะ ဖြစ်ပြလို့မြင်လို့လားမမြင်လို့လားမမြင်ပါဘူးဟောဒါဖြင့်ဘုန်းကြီးတို့ပရိသတ်ကနေပြီးတော့ကဲစဉ်းစားကြည့်အဲ့ဒါအရေးကြီးတယ်နော်ဘုန်းကြီးတို့အလေးအကျဉ်းဆိုတာလုပ်ယူရတယ်ဘုန်းကြီးတို့ပရိသတ်
होटा माला मीबा रे लाशाओ तें बे से नोगा पोई रो परे ताई हो कट या ला पे दिया ला मा बामा टेप भी रो लाशाओ तें बे रा बदु मा मशी हु ऐ ने मा बे लाशाओ तें बे रे टफिये फिये ने ऐ अपिये वो मछो बुला छो द्वारा ला छो द्वारा भी रो ते के रानी लाशाओ ते का जा रो अपिये कट या ला मा रे पे दिया ला मा बामा लाशाओ बुला लाशाओ रा ला तो नी रू जा बे पोई रो परे ताई यकु लो दिया ला थाई जा रे सो रा हा था ली जिन लो यो मे शी मा होटा माला တရားထိုင်တဲ့အချိန်မှာတော့မျက်လုံးကြီးမှိတ်ပြီးတော့ဘုန်းကြီးတို့ပါရိသတ်ရဲ့ဘယ်လက်ပေါ်ညာလဲဘယ်လက်ဝါလေးတင်ပြီးတဲ့အခါကျတော့လက်မချင်းထိပြီးတော့မျက်လုံးကြီးမှိတ်ထားတာလေမြင်စရာလဲပဲတော်တော်မပေါ်နိုင်တော့ဘူးစိတ်ထဲမှာတွေးတော့ကြံစစ်စစ်ပဲပေါ်မှာလေဟုတ်တော့မဟုတ်လားအဲ့တော့တရားထိုင်တဲ့အချိန်မှာတော့ဘုန်းကြီးတို့ပါရိသတ်ရဲ့မြင်စရာတွေ့စရာတွေ့သဘောကျစရာနည်းချင်နည်းနေလိ
ตัวบ้ามาล่ะตัวบ้ามาล่ะถ้าส่วนเห็นพ่อยี่รอปริตัยเป้อายุเมียเมียเป้อายุเมียลาลาตะโบจาราดิมันเนี่ยพ่อยี่รอปริตัยจะชาลุยามาล่ะเพียบเยชุยามาล่ะเกล้ามาบอกทอดว่าเลยพ่อยี่รอปริตัยเดียร์ไทยเนี่ยใช่มาเราเฮ้ดูเลยไปขานางกับบ้างอะไรขานางกับบ้า ถ้าดูเลยไปยุ่งหนักนะบางอะไรไปยุ่งหนักนะบ้างยุ่งเดียร์มันจะมีพ่อแม่พี่สิ่งอะไรตะโบชีเดือดหรือพี่อ๋อพี่อ๋อล้ามาเลยทว่าตัวอย่างพ่อยี่รบริตากามีโนเอริกาเลวจีพี่อ๋อตะโบจานี่เลยส่วนเอ็งเอ็งตั้งหน้ามาเพียบหูละเฮ้ยเอ็งตั้งหน้าจ้าเราพ่อยี่รบริตากาเพียบแข็งพี่รอแต่ย่าไทยเนี่ยเช่นจ้าเราตั้งหน้าเพียบมาแข็งบุษย์ส่วนเอ็งแต่ย่ายาวนี่ละละวีละละถ้าพี่เอ็งทว่าเราเลยก้าวด้วยยานเราเลยไปบาดเดีย
ยุทธยาติบาตะโบชิเอาญาณะเตตะโบชิกูป่ายนาละมาป่ายงูล่ะเอ้อดิโลกูมีเนี่ยมาพ่อยิโรปริตัยตะโบบ่าวยะล่ะเอ้อดิโลหอบิพ่อยิโรปริตัยกะนี่พี่รอมีตะเนี่ยตื้อตะเนี่ยโหตะโบจ่าเลยสอยันตะนาอุบาระกัมมะโบอ่ะปริตัยตะโบบ่ามะเสพุละเสร็จทัวร์ล่ะมะเลวละเลวทัวร์ล่ะแกนอกตะกูพ่อยิโรปริตัยตะโบไม่จ่าวูเด้มีตะเนี่ยตื้อตะเนี่ยกูว่าตะยามะชูวูเนาะมีหยาตื้อหยา เตียมะชาวูเมียตวยเอาเตียมะชาเบเนี่ยตบอจ่าดาดิไม่จ่าดาดิผิดนี่มั้ยส่วนเองแกตบอไม่จ่าวูสรเอาเวทนาเป็ดเสียดอดะไม่ลောက်ละลามะล่ะไม่จีนัดดาดิไม่ลောက်ละลามะล่ะแกดอดะดอดะพี่รอดอดะอุบาระดอดะอุชุเดกันกัมมะบัวเป็ดเสียสาดิเป็ดเสียแกดาดิพ่อยี้รู้ปริตัยก้องได้เหรอล่ะบาผิดตัวรอเปลี่ยนเสร็จเปลี่ยนน่ะเว้ยดาဖြင့် မြင်သမျှတွေ့သမျှရဲ့အပေါ်မှာသဘောကျနေတယ်ဆိုရင်ဘုန်းကြီးတို့ပါရိသရေပြစ္ဆုတ်ပါပေါ်တဲ့ခန္ဓာရဲ့နောက်ကဘာလိုက်မလဲတဏမြင်သမျှတွေ့သမျှကိုဘုန်းကြီးတို့ပါရိသကနေပြီးတော့တရားရဲ့နာမည်နဲ့ပြောမယ်ဆိုရင်မြင်သမျှတွေ့သမျှဘာလဲတော့မြင်ရာတွေ့ရာကိုတရားရှာမြင်ရာတွေ့ရာကိုတရားမရှာနိုင်မဲနဲ့မြင်ရာတွေ့ရာကိုသဘောကျနေမယ်ဆိုရင်တဏလိုက်မယ်ဟုတ်ပြီနော် တဏှာဆိုတာဒီတခြားလားလောဘလားလောဘပါဘုရားအဲ့ဒီစိတ်ကလေးနဲ့သေခဲ့မယ်ဆိုရင်ကောင်းတဲ့ဂတိရောက်မလားမကောင်းတဲ့ဂတိရောက်မလားမကောင်းတဲ့ဂတိရောက်ပါဘုရားကဲဂတိကမကောင်းတဲ့ဂတိကဘယ်နှစ်ပါးတော့၄ပါးပါဘုရားကဲပြောကြည့်တော့ငရဲတရိစ္ဆာန်ပြိဋ္ဌာအတုရကေအပေပဲနဲ့ပေါ့နော်၄ပါးပါလေးပုံမရောက်ရဘူးလားရောက်ရမှာလားရောက်ရတယ်ဆိုတာဒီဘုန်းကြီးတို့ပြိဿကမြင်ရာတွေ့ရာကိုတရားရ
ตาวยกาเลยพ่อกูมาเตียหอรามะสิฮู้ตรุอะโตตาวยกาเนี่ยจี้พี่รอตาวยกาเนี่ยยาพี่รอเตียรุจิญญ์จูโกอะหุจาละปิสิกะพุทธะเลยဖြစ်သွားတယ်เนาะပါပါဘုရားဥပါဒေသာเนี่ยกอลีดาဘုန်းကြီးတို့ပရိသတ်ရေဒီလိုနေပြီးတော့လက်ဝဲရံလက်ရရံပညာရတခုရမှာဖြစ်လာဖို့အတွက်ဘုန်းကြီးတို့ပရိသတ်ဘယ်ကစားตาวยกาဘယ်ကစားတော့ ตาวยกาเลยพ่อพี่รู้ปริตาตะชาตวาจีดาล่ะปวยตวาจีดาล่ะแกปวยตวาจีได้คาจาล่ะพ่อพี่รู้ปริตาปวยจีนี่ยินเนาะหูก็တော့เมนทมี้เมนตาတော့กะคงตีหมုပ်ပြီးတော့ပြနေมาပဲလေဒါပေမဲ့သူတို့ကဘာမျက်လုံးပေါ်သွားတယ်ဟောပထမကြည့်နေတော့ကတော့ကံမျက်လုံးနဲ့ကြည့်နေတာเนาะပထမကြည့်နေတာကဘာနဲ့ကြည့်နေလဲထိုနည်းတူသွားပဲဘုန်းကြီးတို့တော်ကောင်းတို့လည်းပဲအပြင်ကိုထွက်ထွက်ဒီအထဲမှာပဲကြည့်ကြည့်ပထမကြည့်တဲ
tuan ubi dah. Kami lomoh. Ha ulai dah, pohiro balik dah. Hormatlah.
โอ้ยมาสุยาตัวพวกนี้เราไปได้ยังกามองเนี่ยพวกกูจะเอาลูกบ่เอ้ยใช่มาเนี่ยพี่เราสโลลงใช่เลยส่วนใหญ่ดีกว่าพวกไปโอ้โหอย่างเราไหมใช่ไหมชอบกูชอบอย่างเราไหมเข้าใจมั้งล่ะอันนี้ใช่ไหมพวกนี้เราไปได้กันลีบานี่เราอยากบ้างมั้งล่ะไม่อยากพวกไปกูไปเนี่ยมาไปเข้าใจมั้งล่ะไปเนี่ยตัวดีบาลเลอร์ไม่เย่เนี่ยอาบาลเลยแกคนนั้นก็เบี้ยวพวกนี้เราไปได้กันมีเราเนี่ยจีเร่จีไรเนี่ยข้าจะร้องหูมาก้าคงดีมั่งเนี่ยจ
ตีเจนเตียาชื่อเองมาล่ะชื่อครับพี่กุญญามาเหรอตีกุญญามาเว้ยสรุปถ้าสู้ยินดีโลรีเว้ยตีได้จ้าเลยสรุปสิตีเจนเตียาหรือไม่ใช่อู้สู้ยินไม่ตีได้เตียาใช่มาเว้ยงั้นตีได้หาบาเจ้าเลยสรุปตรุไม่สิ้นซานได้เลยอู้เนาะตรุสิ้นซานไล่ได้อตรุก็เลยตีเจนเตียาชื่อยิน มัตติเรเนียชิมาเวพ่อยิโรปริตาถ้าจําแกเนี่ยบาตากะไอ้เราก็ไกลพี่รอบอกเนี่ยจ้ะเราไอ้เราพ่อยิโรบาตากะไอ้โหลเต็มหอบมัตติเรเนียบาเจ้ามัตติราเลยโหลถ้าพี่รอก็ไม่ได้เนี่ยพ่อยิโรปริตาเนี่ยบอกเปล่าก็รู้เปล่ามะเลยบาไม่ใช่หรอกสาติไม่ใช่หรอกสาติไม่ใช่ยังเตียนก็ไม่ใช่หรอกปริตาตะโมบาพ่อยิโรปริตาเนี่ยเลวกว่าแท้มาจิสาติเพชเสียสรามรณะสรามรณะที่บาเจ้าเพชสาติมาไม่เพชผู้ซอยิน โอ้เดี๋ยวจะอาศัยได้ยังล่ะถ้าพี่เขาอยู่พงศ์ยุโรปได้ยังซาดิโกมาลาอ๋อแต่ยังชุนัยไม่สู้เลยสิซาดิมาเพียบผู้ส่วนเดี๋ยวจะไม่ใช่หรอกปีวิบ่ซาดิปริตานี่เนียจีจังเดียร์ได้คงค้างตัวจ้าเลยไปที่ชาลาเนยบาล่ะไอ้เราโอ้เดี๋ยวจะอาศัยมาเดี๋ยวจะอาศัยมาเว้ยไอ้เราเดี๋ยวจะพิจารณาที่ชาลาเนยบาล่ะไอ้เนยบามาซาดิสุราชีเอล่ะคันนั้นงาบ้าสุราชีเอล่ะ พงศ์ยิ่งรู้ประเด็นการที่อยู่อามานอพูดมาละข้านามงาบ้ามาชีดานี่บ้างกิเลสามาชีดานี่บ้างซาดิกงสุนาราเนี่ยบ้างขีนาซาดิวุฒิดาพี่มาสรียาซาดิปริตาเนี่ยไม่ยารอดาดีบาโรเนี่ยบ้างอะไรลูกก็เขียนพี่ดีอามะเขียนไอ้เราถ้าวุฒิบีเราขยันตั้งวิการียาบีเราไม่รู้ดิถ้าสุยมัตติเรียดียาโกชาบุตรเสียธรรมโกชายาเมสุรพงศ์ยิ่งรู้ประเด็นการที่ประตูเนี่ยตัวด้วยรู้ เชื่อมหาอัตตาจีเนี่ยมาดูแลด้วยด้วยล่ะพิษาเวกิงหาอุเรมาเงยส่งปกุเนี่ยตัวบิดอตุยรออะไรมาตัวต่อตาบานี่มาดูแลที่ยาล่ะถ้าส่วนเบิกาสะตั้งเวกากาเบิกาสะว่าเลยอะไรรู้ไหมพงศ์ยิ่งรู้ประเด็นการเนี่ยปัทมานันบัตเตกูงานี่เบียบเบียงโอทัวร์ไล่เด็กการเมียนลงเนี่ยจีเลยสิงห์งูมีเนี่ยมีเนี่ยเฉยมาเวตั้งเวกาเมียนลงเลยกูเทไปไล่ดู ตั้งเวลาเมียลงเลยเทไปเลยพงศ์ยิ่งรู้ประเด็นใดกูเนี่ยอายุไม่เพียบเพียบแต่กูเนี่ยอายุไม่เพียบเพียบตั้งเวลาเลยเทไล่เด็กขยันตั้งเวลาสุราพงศ์ยิ่งรู้ประเด็นใดกูเนี่ยจะตายเพียบสิ่งต่อสิ่งลุเลยไปดูเลยเบียวเลยอ่ะกูเห็นสาสิบองค์จันทร์อยู่ไปพงศ์ยิ่งรู้ประเด็นใดตั้งเวลาสิ่งสุราดีกูเนี่ยจะตายเพียบสิ่งต่อสิ่งอุมาสุญาสุกูเทอุเทปุกุด้วยเลยโอ้งาเล็บเอเชียนได้ตุลุอุมาเวตุจงดงยีเนี่ยในวิโรย์หัวใจตาเ
ตัวเป้อาศัยนายตุลุพี่อามาเบ้สรุปที่สิกขลิเปี่ยวมาตัวอูล่ะเอ้อล่ะตะชาละตะยาล่ะครับอันนี้สิกก็ไม่ม้วยไหนมุสอยะพ่อยี้รอบะไรตาเยโธตาดิมะลาอูล่ะลามาล่ะโธตาลาแก่มั้ยสรุปก้าวเนี่ยกระดิปูมาล่ะไม่ก้าวเนี่ยกระดิปูมาล่ะเอ้อล่ะสรุปพ่อยี้รอบะไรตากะบาชิยามะเลยตันเวก็เม็ดลงตันเวก็เม็ดลงก็เลยเนี่ยจี้ปี้ได้คาจาတော့โหวิปัสสนาญาณเม็ดลงเนี่ยจี้ไล่ได้คาจาတော့จี้နေတယ်ဆိုတော့မြင်စိတ်
ဖြစ်ပြနေတာကိုတွေ့တာလားဖြစ်ပြနေတာကိုတွေ့တာလားဖြစ်ပြနေတာကိုတွေ့တာလားကံမြက်လုံးနဲ့မြင်ရမှာကဘာမြက်လုံးနဲ့မြင်မယ်ကံမြက်လုံးနဲ့မြင်ရမယ်ကံမြက်လုံးနဲ့မြင်ပြီးတဲ့အခါကျမှဒုတိယနံပါတ်နှစ်ကဘုန်းကြီးတို့ပြိတ္တာရေဘာနဲ့ကြည့်မလဲတန်ဝေကမြက်လုံးနဲ့ကြည့်မယ်ဘာမြက်လုံးနဲ့ရော နာဝေကမျက်လုံးနဲ့ကြည့်မယ်နာဘတ်သုံးဘာမျက်လုံးနဲ့ကြည့်မလဲပညာမျက်လုံးညာမျက်လုံးနဲ့ကြည့်မယ်ဒါဆိုရင်ဘုန်းကြီးတို့ပရိသတ်ရေကံမျက်လုံးနဲ့ကြည့်တဲ့အခါကျတော့သဘောကျတာသဘောမကျတာလာလိမ့်မယ်ကံမျက်လုံးနဲ့ကြည့်ရင်သဘောကျတာသဘောမကျတာလာလိမ့်မယ်ညာမျက်လုံးနဲ့ကြည့်တဲ့အခါကျတော့ဘုန်းကြီးတို့ပရိသတ်ရေကိုခြင်းစာစိတ်တွေဖြစ်ပြီးတော့ငါလည်းပဲအချိန်တိုင်းအိုရပါပဲ
ดาลีတော့မမေ့စင်းနဲ့ဘုန်းကြီးတို့ပြည်အရှိန်တိုင်းရင်အိုရမှာပဲဟာအရှိန်တိုင်းရင်နာရမှာပဲဟာအရှိန်တိုင်းရင်သိရမှာပဲဟာဆိုဒါဆိုရင်ငါအိုမဥ့ခင်မှာအသေးမဥ့ခင်မှာအနာမဥ့ခင်မှာဘာလို့မလဲညာဥ့အောင်ဆိုတော့အဲ့ဒီမှာဘုန်းကြီးတို့ပြည်တိုင်းညာလေးလိုက်လိုက်လိုက်ရရောစောစောတော့ငါတွေးနေတဲ့တန်ဝေကစိတ်ကလေးကဘာဖြစ်သွားတော့ပြက်သွားတယ်ဘာဖြစ်သွားတော့တန်ဝေကစိတ်ကလေးကပြက
विपदना फिर डेर जाऊँ मलो तमा वाये मा तमा तड़ी तमा तमारी खोड़े तमारी में किन तुम्हारे को पाम दुआ बुला तमा ठेडी ने तमा ने का बाखोड़े पिन्या में किन तुम्हारे को मलाई लाऊँगा तड़ी गाँव सांबी रो पिन्या का नावलाई दुआ रे तो खाने ले जा रे पिन्या गाँव सांबी रो तड़ी का नावलाई खाने मशीनला शीला ला अरे लो में चूसा ตะหยาช่ายะเมกูอั่วตะหยาปะเรซะยาเวพุ่นยีโรปะเรซะพุ่นยีโรวะฮ้อหน่ายเองตะนาอีบ่ฮอดบ่ล่ะพุ่นยีโรปะเรซะกะคันนากูวะ20เนี่ยเล้นน่ะอีอะเชิงพี่อะเชิงพี่บ่ฮ้อกูล่ะฮ้อมาล่ะเอ้ยยောက်ดอเลยเวพุ่นยีโรปะเรซะมีอั่วตะหยากูลงตะหยาช่าพุ่นยีโรปะเรซะเอ้ทะเมชิยเองน้องมาเวตะหยาช่ายังไม่อยากอูล่ะย่ามาล่ะตะหยายะล่ะเวพุ่นยีโรปะเรซะ30เนี่ยเย็นเนี่ยเลยเวกั่วพุ่นยีโรปะเรซะ30เนี่ย นัทธะซี้มาละต้องธะซี้มาละแกถ้าတော့นัทธะเบซี้ได้ถ้าออกปุ้งเนาะหรอมล่ะนัทธะเบซี้ได้ถ้าออกซี้เย็นเนี่ยเลยเวพ่อยีโรปริตาเยวิปัตตนาญาณชุเยไม่อยากละย่าล่ะเลุ่ดะพุเวอเยจี้เดพ่อยีโรปริตาพ่อยีโรปะกันซี้เย็นน้องมาเวอัตตไหนซงไอ้นี่มาสินญีเนี่ยสึกกะลีเนี่ยซี้วาดาพ่อยีปฐมะตะคาพ่อยีโรปริตาซาละวาบะติจันเนี่ยจันนาลีโกเยลีเนี่ยซี้ไล่เดซี้ไล่เนี่ยเนเน่เปี่ยวมาเดเปี่ยวเมมะอสีเดบาเดเปี่ยวได้เ
ပြောင်းသွားပြီမဲ့ဘုန်းကြီးတို့ပရိသတ်ဘာကြံနေတော့စပြာနဲ့ကြံနေတယ်နောက်တစ်ခါစေးလိုက်တော့မပြောင်းသွားဘူးလားအဲ့ဒီလိုပဲမိမိရဲ့ခန္ဓာကိုယ်ထဲမှာဟောဒီစိတ်ထဲမှာလည်းပဲဘုန်းကြီးတို့ပရိသတ်ပထမရှိနေတာကအကျန်းစားဖြစ်တဲ့စားပါဝါပါတွေကြံနေတဲ့အညစ်အကြေးတွေရှိမနေဘူးလားရှိပါဘူးအဲ့ဒါကိုဘုန်းကြီးတို့ပရိသတ်ကဘာနဲ့စေးမလဲသီလနဲ့စေးတယ်ဘာနဲ့စေးတော့သီလနဲ့စေးတ
ตะคุกูอายุเลปิ้วพี่รออเมียนปวงนี่ล่ะอเมียนปวงนี่ล่ะพ่อยี้รอปริตัยหอดบ่ล่ะปะกาเมียตะชาปะกาซี้เห็นน้องว่าพ่อยี้รอปริตัยเนี่ยสับยายีโหดิโลปิชะยงเนี่ยซี้ลุยายะล่ะยายะสับยายีปิชะพี่รอเล่นเนี่ยป่อยะเด้พ่อยี้รอปริตัยตะคาตะเลมารังว่ากุขันนากูโหอเมียนชุพ่อยี้รอปริตัยดิโลป่นเลยจีล่ะป่นเลยได้คาจาปะทะมะตะชะป้อทาเนี่ยดุติยะตะชะป้อทามะตู นะเช็ดซุยเนเน่เปียงลาบิฮอตองเช็ดซุยเปียงลาบิเลเช็ดซุยเปียงลาบิพ่อยี้รอปริตัยอเช็ดเตียลาซุพ่อยี้ตวยจีเลยมีดองป่วนยังป่วนได้ซ้านจีเอ้อล่ะพ่อยี้ပြောจินน่ะบาเล้ลุเมยพ่อเปลี่ยนลาเดพ่อเปลี่ยนลาเดซุเรตะบอเล้กูပြောเนิดาบาผิดลาတော့ ပထမတော့ဘာမှမဖြစ်ဘူးနောက်ကျတော့ပူပူနွေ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 ရလာနေပြီးပူလာတယ်ပူလာတာတဖြည်းဖြည်းတဖြည်းနဲ့ချီပြားနဲ့နေပြီးတော့ချီဖနှောင်းနဲ့တော့မတူဘူးတခုနဲ့တော့မတူတော့ဘူးတဖြည်းဖြည်းပြောင်းပြောင်းပြောင်းလာပြီးတော့ကျဖမိုးကြီးကတင်းလာတယ်လို့ခံစားလာရတယ်အဲ့ဒါဘာဖြစ်လာတော့ဖောက်ပြန်လာတာပဲဒါဆိုရင်ဟုတ်ပြီဘုန်းကြီးတို့ဗကကဗကံများတွေစေးတဲ့အခါမှာလည်းပဲခုနကစပြာရေးကိုပြချလိုက်တယ်လ
ပြီးတော့ဟောရှိမရှိအကဲခတ်ကြည့်လိုက်တယ်ရှိမရှိအကဲခတ်လိုက်တဲ့ကြောင့်ဟောရှိလို့ရှိနေသေးတာပဲရှိနေတာဝတ်တွေ့နေတယ်ရှိနေတာဝတ်တွေ့နေတယ်ကိုဂုံတော့ကထားတော့ရွက်နေတဲ့အချိန်မှာဘာဟုတ်ဝတ်တွေ့နေတော့ရှိနေတာဝတ်တွေ့နေတယ်တည်ရနေတာလေးပဲတွေ့နေတယ်အပြည့်တွေ့ပြီလားဆိုတော့မတွေ့သေးဘူးအဲ့ဒါကဒုတိယတစ်ဆနောက်ဆုံးတစ်ဆဆေးတဲ့အခါကျတော့ပြောင်းသွားတကယ်သူပဲတဲ့
ตามาวายมาตามาตะดิตามาตะมาดิขอเถอะตามาดิแม่กันเนี่ยแหละเว้ยซี้ยาดิถ้าสมมุติพ่อพี่รู้ปริตาหอบีเมียลงเนี่ยจี้ได้คามาแล้วเว้ยกันเมียลงเนี่ยจี้มั้ยตันเวงกันเมียลงเนี่ยจี้มั้ยวิปัสสนาญาณเมียลงเนี่ยจี้มั้ยสู้ยินพ่อพี่รู้ปริตาเนี่ยเมียตุ่ยยาดิโกด้วยบาเพียตามาเลยเตียยาดามาเว้ยถ้าสมมุติพ่อพี่เตียยาชุได้คามาพ่อพี่รู้ปริตาเนี่ย2မျိုးရှိတယ်
นั่นမျိုးရှိတယ်တမာရီခေါင်းဆောင်ပြီးတဲ့အခါကျတော့ပညာနောက်လိုက်ပြီးတော့ရှုတာတမျိုးရှိတယ်ပညာခေါင်းဆောင်ပြီးတော့တမာရီနောက်လိုက်ပြီးတော့ရှုတာတမျိုးရှိတယ်ဟုတ်ပြီနော်လောကမှာဘုန်းကြီးတို့ပရိသတ်ကြည့်ကိုယ်အိမ်ကိုယ်ရာမှာတီဝီတွေရှိကြတယ်မဟုတ်လားအဲဒါမှမဟုတ်ဖုန်းထဲမှာပဲဆိုရဆိုဘုန်းကြီးတို့ပရိသတ်ဖုန်းထဲမှာနေပြီးတော့ရင်အဲအင်တာနက်ကနေပြီးတော့ဘုန်းကြီးတို့ပရိ
ตรุอันนี้บ่ลุ่นไปได้หาจ่าได้คาจ่ากูจี้นี่ได้ไอ้เฉยมาจ่อญาแล้วเว้ยวินญ์วินญ์นี่มาเว้ยกูตบอจ่าละแล้วยောက်ชินยောက်ละมาเว้ยเนาะตบอไม่จ่าละแล้วเว้ยปาจินปาละมาเว้ยเนาะจ่อญาแล้วเว้ยวินญ์วินญ์ละมาเว้ยถ้าเป็นแม้พ่อพี่รู้ปริตากะไอ้จี้ได้เอามาคันซ้ำหมู่ดิกูตบอจ่าละกูตุ้ยได้อาคามาแล้วเว้ยคันซ้ำหมู่ดิไม่ผิดสินแน่เด้หุบพี่เนาะ มาเจน่ามูอาเจน่ามูเลยมาพิเศษเนี่ยเลยหอบพี่เนาะมาเจน่ามูอาเจน่ามูเลยมาพิเศษเนี่ยเลยจ่อญาวินละเนี่ยคามาแล้วเว้ยมาเจน่ามูเลยมาพิเศษเนี่ยเลยถ้าส่วนพ่อพี่รู้ปริตาเยบาอู้ซินนี่รู้เมียนอู้ซินนี่เลยเอ้อเมียนอู้ซินรู้นอกก็ตติเลยกักๆๆๆไปแล้วไม่บ่ฮู้ละป่านี่ล่ะเอ้พ่อพี่รู้ปริตากะกูยะคูอ้าท่องน่ะจ้ะล่ะบาเนี่ยตูนนี่แลสรแล้วคาจ้ะล่ะพ่อพี่รู้ปริตากะอ๊อกเส้นเนี่ยหนีพี่ร
ကျော်လိုက်တယ်ကိုကြည့်ကျင်တဲ့နေရာတွေဖြတ်ကြည့်တာယခုလည်းပဲယောဂီတို့ကဝိပဿနာရှုတဲ့အခါမှာမြင်ရတွေ့ရအားလုံးကိုရှုရမှာမရှုဘူးချူးကျင်နေတာရှုရှာနေတာမရဘူးလားဆိုတော့ရတယ်ကိုမကြည့်ကျင်တဲ့နေရာကျတော့ဘာလုပ်လိုက်တော့ကျော်လိုက်တာဟုတ်တယ်မဟုတ်လားကဲဒုက္ခဝေဒနာနှုတ်ဆိုတော့အာနာပါနနိယဖြင့်တော်လဲကောင်းစိတ်ဓာတ်နှုတ်ဆိုတော့နှုတ်ဖြင့်တော်ရှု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 ရှ
bane duro. Cho lai tha ne tu de. Cho de a chei ma. Cho de so ga de ko wa phong yi ro pa ri da ye. Ko ma taya swa a shi lo la ma shi lo la. Da so yin phong yi ro pa ri da phong yi a ma byo da lo. Tu ro line ga lwin na paw bya. Mya wa ri ro myama a tan ro paw no. Tu na paw san myo tu ro cho nya be win win. Ba be la la ko wa sait she le she le ne phong yi ro pa ri da ye. Ta na yi chi me so ta na yi de ma saung pi ro da chi. Tabo ja de a yong twei la yin le be. ဖြစ်ဖြစ်ရှုရမှာပဲသဘောမကြတာတွေ့ရင်လည်းပဲဖြစ်ဖြစ်ရှုရမှာအဲ့ဒီတော့ဉာဏ်တွေ့ရအာလုံးဒီကိုယ်အတွက်ဘာဖြစ်နေမှာတော့တရားရနေမှာပဲဒါကြောင့်မလို့ဟုတ်ပြီဘုန်းကြီးတို့ပရိသတ်ကနေပြီးတော့တမာတိခေါင်းဆောင်ပြီးတော့ပညာနှောက်လိုက်ပြီးတော့ဝိပဿနာရှုမယ်ဆိုရင်တော့ကိုယ်ခန္ဓာရှိကိုဉာဏ်သိတယ်ကပ်လိုက်ကပ်ပြီးတဲ့အခါကျတော့ကိုယ်ဝိပဿနာမှာနေပြီးတော့ဘာကိုရှုမလ
ตุกข์วรณาชุบมั้ยဆိုရင်ချမ်းသာတယ်ဆိုတော့ဝေဒနာလေးကိုရှုပ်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 ချမ်းသာတယ်ချမ်းသာတယ်ချမ်းသာတယ်အဲ့ဒီချမ်းသာတယ်ဆိုတော့နောက်ကလေးကနေပြီးဘုန်းကြီးတို့ပြိတ္တာတဏ္ဏမလိုက်စင်းနဲ့เนาะချမ်းသာတာလေးကိုကျင့်နဲ့နေတယ်ဆိုရင်နောက်ကတဏ္ဏလိုက်လာမှာเนาะအဲ့လိုရှုပ်နေရှုပ်နေဖို့ရတယ်အဲ့စင်းရတာလေးပေါ်လာတယ်အဲ့စင်းရတာကိုပြင်လိုက်အဲ့ဒါကြတော
ပြီးတော့ ဘာတွေ ဖြစ်နေတော့ အရှုခံတွေကြီးပဲဖြစ်နေတယ် အဲ့ဒီတော့ ဘာပိုကောင်းလဲ ဆိုတော့ ပြကျင်တာ ပြာ အရှုခံတွေကြီးပဲဖြစ်တာဒီ ပိုမကောင်းဘူးလား မှန်ပါဗျာ လောကကြီးမှာ ဘုန်းကြီးတို့ ပရိသတ်ကြီး ကိုယ် သဘောကြတာလဲပဲ မှန်ပါဗျာ တွေ့မှာပဲ သဘောမကြတာလဲပဲ တွေ့မှာပဲ ဒါကြောင့်မို့လို့ ဘုန်းကြီးတို့ ပရိသတ်ရဲ့ မြင်သမျှ တွေ့သမျှ တွေကို သဘောမကြဘဲနဲ့ တရားရအောင်ပဲ လုပ်ရမယ် ဘာရအောင် လုပ်ရမလဲ ဒါကြောင့်မလို့တရားရဲ့နာမည်လေးကမြင်ရပါဗျာ။မြင်ရတွေ့ရတရားရှာကြနော်။ဘုန်းကြီးတို့ပရိသတ်ရဲ့ကဲစားတော့မယ်။ကိုယ်ပကံများတဲ့မှာဇွန်းကမပါဘူး။ဟမ်။သူများတို့ဇွန်းပါတယ်။ငါဇွန်းမထဲဘူး။ငါမို့လို့လား။အဲ့လိုမထင်နဲ့ဘုန်းကြီးတို့ပရိသတ်ကိုထိုင်နေတဲ့နေရာထိုင်ရတာ။ဒီစိတ်ကကြောက်စရာကောင်းတယ်နော်။ဟုတ်တယ်မလား။ အဲအဲ့တော့ဘုန်းကြီးတို့ပရိသတ်ရေတရားရှာမယ်ဆိုရင်မြင်သမျှတွေ့သမျှဘုန်းကြီးတို့ပရိသတ်ရေသေးသေးမွားမွားလေးကအစားတရားရှာရင်မရနိုင်ဘူးလားရနိုင်တာလားအားကြောင့်မလို့ဘယ်အရာကိုမဆိုအမှုမဲအမှတ်မဲမနေပါနဲ့တတိဆိုတာဒီဘုန်းကြီးတို့ပရိသတ်ရေပိုသည်မရှိအမြဲတမ်းလိုပါတယ်ဘာလေးပဲလို့ဘုန်းကြီးတို့ပရိသတ်ရေဟောဒီမှာဒါလေးကြိုက်တော့မယ်ဆိုတော့တတိလေးနဲ့ကပ်ပြီးတော့ကိုင်းရင် ကျေးဇူးမများဘူးလားများပါလားအဲ့ဒါကြောင့်မလို့မြင်သမျှတွေ့သမျှတွေကိုတရားရအောင်ကြိုးစားပွားများအားထုတ်နိုင်ကြပါစေလို့ဆိုပြီးတော့တိုက်တွန်းခဲ့ပါတယ်ကဲသာတို့သုံးချိန်ခေါ်တော်ကြရအောင်
अलंकोसे नबियां बियां वालू या सांडा टिया या जाबासी